พี่น้อง ถืกใจอีเฒ่าบ่ โอ้ย สบายดีพี่น้อง สิอยู่กันได้โดนบ่ ถามว่าอยู่กันโดน อยู่กันโดนบ่ อยู่กันได้โดนบ่ อยู่กันโดนบ่ จนสิได้หนีจากกันง่ายก็อย่าพูดจา เฒ่าแก่ชราตาย สิเบิ่งจนอีแม่ เอ้ย สิอยู่นำอีแม่จนตายพุ้นบ่ พี่น้องเอ้ย มื้อนี้สิให้น้องหรั่งมาเบิ่งดวงกับแม่หมอ แม่หมอคนดังนะคะ แม่น ขอบคุณเด้อ แม่หมอเด้อ ทั้งในจอและนอกจอ แดดส่องเด้ แดดส่อง บ่ได้ ยับนะ เขามาอีกขนาดนั้น เด้อ อ้วน บ่ได้อู้เนาะ หมอไข่ค่ะ บอกผัวพุ้น คิดตาตายใจเนี่ยอันนี้ ได้มาตัดใหม่ แม่หมอ โดย ขออนุญาตอันว่าดังๆหน่อยเด้อแม่หมอ เออ ว่าดังๆบ่ นี่ว่าบ่ดังมันเนาะ เออ หมอ เดี๋ยวมึงยืนอันบังแดดได้หน่อยเอ้ย บ่ใส่มาขังเนาะ บ่ขังก็บ่ได้แดดฮ้อนนั่นหรอกเฮ้ย ที่บ้านคือเกณฑ์ บ้านเกณฑ์ได อยู่ยาวนานนำกัน ใจผู้ใหญ่เด้อ เป็นใจผู้ใหญ่ เออ ยืนบังมันเนาะ ยืนบังหน้าเจ๊นะ มึงยับเข้ามาอีก โอ้ย ยืนบัง เป็นใจใหญ่ ใจใหญ่ ใจใหญ่ก็คือใจผู้ใหญ่ เป็นหลักเป็นครอบเป็นหัวหน้าครอบครัวนี่ แม่น แม่น เป็นหัวหน้าครอบครัว ค่ะ โทษเขาว่าเจ้าน่ะงามได้อีเสี่ยว ผู้ชายว่านางน่ะงาม เออ เออ ขอบคุณเลยค่ะ งามกินบางหางน้อย ผัวย่องนั่น แม่น แต่อย่าเว้าเด้อว่าไผว่าอย่าผู้สาวนะ เขาบ่อยากได้ยิน เอาบ่ได้เว้าติบ่เว้าจักเทื่อ อย่าเสือกมาเว้า อย่ามาสตอแหล คือสิกับ ล้างได้บ่แม่นมึงสวนเด้อเมียมึงนะ ที่มันที่แก้ม จนเฒ่าจนโอ้ผู้ใด สาธุ สาธุแม่กู ปากไม่มอก แม่กูนักสีนี่ มันแก้มอันนี้จนเฒ่าจนโอ้ จนคนละ จนหนีจากกันคนละ แม่น หากแต่จะไปเว้าว่าหากเอาอันนั้นไปเว้าเพิ่นบอกบ่อยาก เออ แม่น คันไปเว้ามันหายแล้วนะ บ่อยากน้ำลาย เด็กก็จักอยู่ อ้าว เมื่อกี้ยังบ่บอกว่าจะเถื่อบัดนี้ว่าเพราะว่า บ่อยากน้ำ บ่อยากคำน้ำหู บ่คำน้ำลาย แม่น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง คันเอาไปละไปโลด บ่ต้องมีหยุดมีหยิด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด บ่มักตั๋วอีก บ่มักเว้าคำเดียว บ่มักตั๋ว แม่ บ่มักเว้าหลายคำ มันบ่เคยตั๋ว เป็นบ้านกินแก่นพี่น้อง แม่น บ่เคยตั๋ว บ้านแก่นตลอดไป เงินทองก็อยู่นำเมียเบิดบ่ แม่น เงินทองอยู่นำเมียเบิด เมียเป็นคนเลี้ยง เมียเป็นคนเลี้ยง แต่ว่าบ่มักตั๋วใด โอ้ ตั๋วนี่มันบ่ ก็ไปมันเฮ็ด ก็ว่าเฮ็ด มันบ่ตั๋วจักเทื่ออยู่แล้ว เด็กก็เชื่ออยู่ เชื่อแม่หมอ ลาว แล้วว่าแล้วมัน แล้วว่าลูกเสี่ยว แล้วว่า ต่อหน้าผัวก็ลาวเว้า บ่มักตั๋ว เว้าหยังก็เว้าความจริง ความจริงทุกสิ่งทุกอย่าง คันว่าไปคือไป คันว่าอยู่หรืออยู่ ใช้หนี้ใช้แน่นทุกคนตลอดจนเฒ่าจนโอ้เด้อ ขอบคุณ บ่าวหรั่งกับแม่ยายสอน ขอบคุณหลายๆ ค่ะ โอ้ย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เวลาบ่เห็นกันน่ะก็ส่ำขาดอันหนึ่งเนาะ เวลาบ่เห็นกันน่ะขาดบ่ได้ แม่น ขาดกันบ่ได้นะ แม่นบ่ ถามผัวพุ้น ถามผัว ยายก็มีแต่แม่น แม่น จักแม่นหยัง แม่นบ่ล่ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด นี่ก็ถามมาการโลด แม่นอยู่หลัง สาม สี่ ห้า หก เจ็ด สิขึ้นสิเกิดนี่นำกันนะ สิหั่งสิมีไหน สาธุ คันว่าอะไรก็อย่าลืมเลี้ยงหมูกระทะเด้ สาม สี่ ห้า หก เจ็ด นางเจสอน หนึ่ง สอง สาม สี่ ห้า หก เจ๊จะเว้าว่าเรื่องผู้สาวบ่ให้เว้าเด็ดขาด บ่อยากได้ยิน เอ้า มีความเดียวแล้วมันหายไปละนี่นะ บ่อยากได้ยิน บ่พอใจ แล้วก็อย่าไปเว้าว่าให้ไปเอาคนนั้นที่ผมบ่อยากให้เว้า เออ เรียกว่าแสดงว่ามีผู้สาว มันบ่แท้บ่มีผู้สาวแต่ของว่าแล้ว อันนั้นแหละ มันก็หาย เพิ่นให้ เพิ่นบ่ให้เว้าได้ เออ ถึงเป็นกัน บ่พอใจอีกแล้วก็งกไปเลย เพราะว่าน้ำลาย แม่น หนึ่ง สาม สี่ ห้า เดียวกัน ข้อยฮักเจ้าคนเดียว เพลงเจ้าคนเดียวอยู่นำกันตลอดไปจนพุ้นแหละ อะหยัง จนได้หลายปีพุ้นแหละ ยังพอบ่ได้ยิน ขอบคุณให้ค่ะ ข้อยฮักเจ้าคนเดียว ฮักคนเดียว จน ฮักคนเดียว คือไปยังไงครับ เจ้าว่า ฮักจนเฒ่าจนโอ้ ฮักเรายังบ่ได้ว่าเฒ่า ยังว่างามอยู่ พุ้นพุ้นเนี่ยจนไปจากกัน แม่น หนึ่ง สอง สาม สี่ แม่นอีสังเกาะ โอ้ย หนึ่ง สอง สาม โอ้ย จนไปจากกัน ตายจากกันนะเด้ แม่ก็ แม่นอีสังกว่าเดี๋ยวนี้ โอ้ย โดยก็ว่าโดยเด้ ตัดออกไปคำว่าแม่นนั่น อย่าพาแม่นหลาย นี่เป็นแม่นทุกผู้ทุกคน นี่แม่นนักแก่น โดยค่ะ แม่นนักแก่น เป็นเพิ่นบอกว่าบ่ให้เว้า ว่าจะเอา ชะนี เอาเมียเอาชะนี บ่ให้เว้า บ่อยากได้ยิน บ่ให้เว้า คันเว้าแล้วข้อยบ่อยากได้ยินโลด ข้อยอยากอยู่นำเจ้าผู้เดียว บ่ได้เลิก บ่ได้ลา บ่ได้เลิก บ่ได้ลา บ่ได้ปา บ่ได้ฮ้าง บ่ได้ปา บ่ได้ฮ้าง บ่ได้หย่า บ่ได้ถิ่ม บ่ได้ฮ้าง หนึ่ง สอง สาม น้ำต่อไป น้ำต่อไป หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เข้าใจผู้ใหญ่ได๋ ใจผู้ใหญ่แบบว่ามันเชื่อได้เป็นหัวหน้าครอบครัว แม่น หัวหน้าครอบครัว เขาก็ปรึกษากัน ปรึกษากันก็ได้เด้อ เป็นหยังคันยังปรึกษา หนึ่ง สอง สาม เขาบ่เคยปรึกษา เขามีแต่ชวนกันไป เจ๊ เจ๊ เขามีแต่ชวนกันไป บ่ ปรึกษาอันนั้นแล้ว โอ้ย สาม สี่ ห้า หก เจ็ด โอ้ย ในใจเราอยากมีคือหมู่ใด ในใจเราน่ะ อยากมีคือหมู่ อยากมีเพื่อน อยากมีรถคือหมู่ ในใจเราน่ะ หนึ่ง เพิ่นเคยเว้า เคยว่าบ่ เว้าหลิ้นเว้าหัว เคยเว้าอยู่บ่ เว้าอยู่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด อยากมี อยากอยู่กับอัน กับโตน่ะตลอดไปเลย จนเฒ่าจนโอเลย อยาก คือว่าไปไหนก็พากันขี่รถไปนี่นะ โดย ไปทางสั้น โดย ไปทางสั้น เอาในภาคอยากมีคือหมู่ โดย อยากได้อยากกินคือบ้านคือเมืองเนาะ คือเมือง ก็คอยเซาะคอยหาไป พากันเซาะกันหาแหละเนาะ พาค้าพาขายได้ แม่น เว้นสิเอาแต่แนวเดียวเด้อ บ่ เพิ่นก็ชวนแต่ไปทำการทำงาน พระองค์ของนี่ได้ นี่อยากไปนี่นี่ อย่าพาเว้าออกมา ถามใหม่อ่ะ ให้แม่หมอผมเป็นคนเว้า จ้าอีก ถามยังบาดนี้นะ ออกครับ ออกครับ ถามว่าอยู่นำกันสิร่ำสิรวยสิหั่งสิมีว่าเอา สิเฮ็ดจักหลัง ได้รถจักคันในหลัง หรือว่าถามว่า เขาได้เว้าอะไรครับ สะบัดหักสะบัดเพลงทุกคน แล้วแต่เฮาได้มีลูกมีผัวนำหมู่ เอฟซีทุกท่าน ผู้ใดเบิ่งอยู่กะ บ่ได้ติดตาม มาเป็นผัวให้นางแน่ แม่หมอน่ะ แม่หมอว่าง โอ้ เราตายซะว่างข้างถูกแล้ว อยากบอกว่าแม่หมอน่ะเบิ่งแม่นเด้อพี่น้อง พาร่ำพารวยพาหั่งพามี พามีเงินมีคำเด้อ พึ่งได้อาศัยได้ เพราะเราเป็นหัวหน้าครอบครัวใด โดย บ่ มันออกว่าเมียจุกจิกอยู่บ่นะหั่น เบิ่งไปดู เดี๋ยวยังบ่ฮอดเมีย บ่ได้ฮอด บ่ อยากให้ฮู้ว่ามันจุกจิกบ่เมียนี่ ยังไม่ใจเมียเอาเมียเอามา หากลาวนั่นว่าสิพาเมียหั่งไหน พาเมียหั่ง มีเมียจุกจิกว่าเดี๋ยวก่อนนะ ยังฮอดขั้นเมีย ยังบ่เห็นเมีย เออ เมียบ่ออกวะ บ่เห็นเมียแล้วผมสั้นคือกัน ได้บ่ออกบ่ เดี๋ยวยังบ่ถึงวันนี้นะ ถ้าหั่งพามีเด้อพุ่นนะ พาร่ำพารวย เนี่ยอ่ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ถามว่าเมียบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เมียน่ะบ่ค่อย แบบว่าความ บ่ตามความฮักเนาะเฮ้ย โดย แต่บ่อยากเชื่อใจปานใด ย่านผัวไปหาผู้สาว ไทย เออ ความมีเขี้ยวขนาด นี่นี่ เออ ย่านผัวนอกใจเมีย มึงเนี่ยไม่ใช่ ย่านผัวนอกใจ โพนข้างล่าง ข้างล่าง พี่อ้อมบ้างพี่ลูกพี่ ไปเดทน่ะก็ได้เดท สิไปเดทเขาของแพงกำแพงน่ะบ่โพน เออ อ้อมไปพู้นแล้ว มีสองชุด ทางนี้ไร หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แต่จะเว้าเรื่องอื่น แต่จะเว้าเรื่องผู้สาวเด้อ ถ้าเว้าเรื่องผู้สาวเพิ่นบ่ได้ยิน ได้ยิน เขาก็สิบ่เอ่ยจักเทื่อ ถ้าเว้าเรื่องผู้สาว เออ จะเป็นยังไงก็เอ่ยกัน บ่แม่ แต่แนวอื่นแม่ก็เตรียมมา อย่าซื้อว่ามันบ่เซิงกะไรมันหนี ก็โดน คันเว้าเรื่อง แต่สั่ง บ่พอใจใด ลาวฮ้ายโลด แม่ก็ฮ้าย คันเว้าผู้สาวแล้วสิฮ้ายลามไปเลย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด คันเว้าผู้สาวแล้วหนีปะเลยได้ นั่น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เช้าสิไปให้งากๆ นะ พอเราบ่พอใจเดี๋ยวไผเว้า บ่พอใจอย่างแฮงเลยแม่นบ่ตัวนี้ แม่น ให้อยู่ซื่อๆ ข้อยก็ฮักเลย อย่าเว้าว่าผู้นั้นผู้นี้ เอาผู้นั้นเอาผู้นี้ บ่มัก หนึ่ง สอง สาม สี่ ห้า หก เจ็ด บ่มัก จะให้อยู่ไป พี่น้องเอ้ย มันบ่แม่นว่าเฮาเป็นหมู่กันแหละ เฮาสิฮู้พื้นขี้พื้นกันได้ แม่น กะแม่หมอเพิ่นก็เบิ่งออกตามไพ่ ออกตามไพ่พี่น้อง เบิ่งตามไพ่ เบิ่งตามไพ่ บ่สิว่าเห็นว่าไปนำกันเลยสิเว้ากัน บ่แม่น เว้า เพิ่นเว้าความได้มาถืกเบิด เรามักค้าขาย ฮู้กันอยู่ แต่ว่าเฮาก็บ่ได้ไปนำกัน ก็บ่ได้ว่าสิฮู้กันขนาดนั้นหั้นเด้เนาะ มันก็เป็นความเชื่อของส่วนบุคคลพี่น้องเอ้ย จะค้าขายในเฮือนในซาน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แต่แม่หมอนี่กะ นางกะท้วงมาหลายคนอยู่เด้อ แต่ว่ายังบ่ไว้ใจเมีย เมียมีแต่ให้ข้อยไปเอาเมีย ให้ข้อยไปหาผู้สาว เมียปากดี เมียปากเป็น เป็นตาตบปากเมีย เดี๋ยวแม่บอกว่าปานหัวใจแม่ยายสอน ขี้เขี้ยว ไม่สิบ่คัก มี แต่ว่าว่าย่านผัวเราไปหาผู้หญิงผู้สาว เวลาเขาอยู่สองคนเนี่ย พี่น้อง อันจังซี่ เฮาสิรีวิวแม่หมอนี่จักหน่อยหนึ่ง แม่หมอนี่นางกะทักแม่นอยู่ได้ นางทักว่า หลายคนเลยนะ นางทักว่า สิร่ำสิรวยเด้อ สิหั่งสิมี เออ สิมีผัวจังสั่นจังซี่ ปัจจุบันนี่นะแบบ หลายคนอยู่ได้ ในที่แยกมันคูณนี่ผู้ปลูกเห็ดอันนั้นก็เลยนางทักนั่นนะ ปลูกเห็ดเฟืองนะ แม่หมอทักว่าสิหั่งสิมี สิร่ำสิรวย สิได้การก็ได้เลย สี่แยกอันบนเขาปลูกเห็ดนั่นเอง อันนี้นั่น เน้นคำเดียว ห้ามเว้าว่าให้ไปเอาเมีย ห้ามเว้าไปเอา ห้ามไปหาเกษตรสาวบ่ได้เด้ บ่ได้ยิน บ่ แม่น แม่นความ อย่าไปเว้า คันเว้าแล้วข้อยหนี หนีป้าโลด แม่นความเฮ้ยนี่ เต็งเสือโตลีแล้ว เต็งว่าเธอได้ แม่หมออย่ามาเอิ้นเฮ้ย เป็นแม่หมออยู่เดี๋ยวนี้สวมร่างอยู่ ตอนนี้ต้องยกเป็นใหญ่เนาะแม่ เออ หมอ ภูมิธนภากันเที่ยวคือโป่งลายบัดนี้เนาะ ฮะ ห้ามเว้าเด็ดขาดเด้อ แม่หมอไปเว้าว่าให้เจ้าน่ะ เจ้าไปพระ เจ้านั่นพระผู้นี้บ่ให้เว้า แม่น โอเค พี่น้องเขาเก็บภาพส่ำนี้แหละ โอ้ บ่ให้เว้า แม่น ไปพ้อกันใหม่คลิปหน้าพี่น้อง วันนี้จะเบิ่งดวงก็นางสามารถเบิ่งออนไลน์ได้นะจ๊ะ สอง สาม สี่ โทรมาหานางแม่หมอนี่ นางเบิ่ง นางหับเบิ่ง นางรับดูดวง เจ้าไปเว้า โดย สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แม่หมอ จ้า อยากบอกแม่หมอว่า ให้แม่หมอน่ะบอกอันเสี่ยวว่าหุบปากแน่วันนี้ เสียสูดสิ เออ อย่ามากว้าวหลาย ขนาดลูกยังรำคาญ แม่ เสี่ยวนะ อันเว้าแต่ผัวนะหั่น เวลาผัวไปงานไปบุญนั่นน่ะ แนมแต่ผัวย่านไปเอานำผู้สาว แม่จะเป็นถือกัก นี่ฮีเที่ยวเด้อสิบอกมันซอด ก็บอกผัวจะนอนเต้กับทับถามไปเบาไปยังติไปหลอกหาผัว ก็จะเป็นถือกัก เต้ก็จะไปโทรผู้สาวเว้ย ย่านว่าเขาไปลักลอบผู้สาวอย่างนี้ แม่น จะเป็น